아이가 외국에서 아프면 굉장히 당황을 하실 텐데요. 저도 아이가 갑자기 아파서 굉장히 당황한 경험이 있어서 제가 한번 공유를 해보려고 영상을 올리게 되었습니다. 이거는 전에 찍었던 영상이었는데 만약에 현재 상황이 지금 이랬더라면 어떻게 되었을까 정말 상상하기도 싫습니다. 그리고 저는 이제 4층으로 올라갔어요. 처음에 가실 땐 당황하지 마시고 이제 번호표 주면 뽑으시고 아까 그 자리에서 엘리베이터를 타시고 4층으로 올라가시면 됩니다. 엘리베이터를 딱 내리시자마자 딱 데스크가 있어요. 그러면은 거기에 이제 간호사분들인가 이렇게 앉아 계세요. 그러면은 거기서 아까 1층에서 받았던 번호표 접수증인가 번호표를 뭐 불러주나? 아무튼 내면 될 거예요. 그러면은 바로 이제 진찰 체크할 수, 열 체크를 해줍니다. 이제 열을 체크하러 하면 열 체크를 해줘요. 우리나라랑 똑같이 의사 만나기 전에 이제 뭐 상태를 물어보는 거죠. 뭐 아기가 뭐 열이 나나 안 나나 뭐 그런 거 물어보는 거예요. 키, 뭐 몸무게 그런 거 기본 사항들을 알아보는 단계입니다. 그래도 다낭에 여행 오셨을 때 불미스러운 일이 생기지 말아야 하겠지만 어쩌다가 다치거나 뭐 불상사가 생기는 경우에 정말 당황할 수 있으니까 이런 곳 병원은 몇 곳은 알아놓는 게 좋을 것 같아요. 정말. 의사 선생님 만나기 전에 이렇게 간호사 언니가 체크를 해주고요. 여기는 환미병원이라고 하고요. 한국인 통역사는 없어요. 그리고 언어는 베트남어, 영어 두 가지가 되겠습니다. ly song người Hàn Quốc à? Ngày này ngày thứ ba sóc nhà cắn ở đây hả? Ăn uống bé viêm phổi nó ăn cám cho nó xét nghiệm kiểm tra xét nghiệm luôn với chụp phim luôn kiểm tra số huyết luôn nhưng mà khả năng nhập viện quá là cao. 저는 집에서 먹이던 약을 가지고 와서 이걸 먹였다고 보여줬어요. Nhìn này em đây con nhìn rồi chứ 음. lấy dâu rồi khóc mà giỏi ghê đây ta. Rồi xong Mẹ quay đi ạ. Chờ con gái. 네, 오늘은 다낭에 환미병원이라는 병원을 소개시켜 드렸어요.
여기는 제가 아마 근데 병원비가 한국이 아니다 보니까 조금은 비싸요. 이제 감기에 폐렴을 걸렸었고 폐검사 피검사 그냥 진료를 봤을 경우에 한 10만원 돈 하는 것 같아요. 10만원 돈 했었고요. 그리고 저희 보고 입원을 하라고 했어요. 저희 딸. 아니면 큰일 난다. 죽는다고 했어요. 이거 입원을 안 하면 큰일 난다고. 그래서 며칠을 해야 되냐 했더니 일주일 정도 하고 병가를 봐야 한다고 하더라고요. 근데 사실 제가 입원을 하기에는 더 힘들 것 같다는 생각이 드는 거예요. 차라리 집이 더 깨끗하고 더 괜찮을 것 같다는 생각이 들어서 생각을 좀 하다가 하고 있는 찰나에 문자가 온 거예요. 나 그 병원 갔었는데 무조건 입원을 하라고 한다. 나는 거기서 죽는다고까지 했다. 똑같은 말을 들었다고 똑같은 말을 한 거죠. 저랑 죽는다고 했다. 그런 얘기를 듣는 찰나에 또 아는 동생분을 만난 거예요. 저 여기서 입원했다고. 근데 돈 100만 원 나옵니다. 이렇게 또 얘기를 듣는 거예요. 근데 그 얘기를 듣고 그냥 집에서 헤어하자. 어차피 집이 더 깨끗하고 같은 약 먹고 호전이 안 되면 다른 병원에 더 좋은 병원이 있으니 이건 제가 다음 편에 또 소개시켜 드릴게요. 그 병원에 가서 다시 검사를 받고 입원을 하더라도 그 병원에 가서 입원을 하자 하고 제가 집으로 다시 왔습니다. 그래서 뭐 알아보니 여기는 좀 입원을 약간 권유를 하는 케이스긴 한데 그래도 잘 보긴 하는 것 같아요. 잘 보기는 하는데 좀 입원은 하라고 하면 조금은 생각해 보시고 하시고 뭐 다른 것 뭐 찢어져서 어떤 분 제가 옛날에 어떤 분을 만났는데 수영장에서 아이가 미끄러져가지고 손이 다쳤대, 팔이 다쳤대. 근데 그때 기부술을 아기가 팔이 다쳐가지고 기부술을 했더라고요. 근데 여기 병원에서 했다고 하는데 괜찮다고 하더라고요. 여기도 나쁘진 않아요, 병원이. 근데 베트남 분들에게 제가 물어봐서 괜찮다는 병원에 처음에 갔던 거였고 저도 아무것도 몰랐을 때 물어서 간 병원이 환미병원이었습니다. 그래서 저도 여러분에게 정말 이런 일이 생기면 안 되겠지만 그래도 무슨 일이 생겼을 때 이런 병원 같은 건 좀 알아두시는 게 좋을 것 같아서 여러분에게 소개시켜 드리는 거고요. 5성급이나 뭐 리조트 같은 경우에는 간단하게 치료할 수 있는 곳은 다 어디든 있지만 그래도 여러분들이 어디 놀러 가셨거나 그랬을 경우에는요, 그래도 현지에 있는 병원이 어디가 괜찮다 하는 곳들은 알아두시고 가시는 게 좋을 것 같아서 영상 올렸으니까요. 여러분 오늘도 도움이 되셨다면 구독 오늘 꼭 눌러주세요. 그럼 다음에 또 뵐게요. 바이바이.